వివిధ భారతి యూట్యూబ్ ప్రేక్షకులకు స్వాగతం, సుస్వాగతం. ఓం శ్రీ గణేశాయ నమః. ఓం శ్రీ సరస్వత్యే నమః. శ్రీ గురుభ్యో నమః. ఓం శ్రీ పరమాత్మనే నమః. వసుదేవసుతం దేవం కంసచాణూరమర్దనం దేవకీ పరమానందం కృష్ణం వందే జగద్గురుం. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్భగవద్గీత అథ ద్వితీయోధ్యాయః సాంఖ్యయోగః. ముందుగా మనము ఇంతకు ముందు భాగంలోని 47 మరియు 48వ శ్లోకములు ఒక్కసారి చదువుకుందాం. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మఫల హేతుర్భూమా తే సంగోస్త్వ కర్మణి యోగస్థః కురు కర్మాణి సంగం త్యక్త్వా ధనంజయ సిద్ధ్యసిద్ధ్యో సమో భూత్వా సమత్వం యోగ ఉచ్యతే. మనము 49వ శ్లోకము నేర్చుకుందాము. నేను నిదానంగా చెప్తాను, మీరు నాతో పలకండి. దూరేణ హ్యవరం కర్మ బుద్ధియోగాత్ ధనంజయ బుద్ధౌ శరణ మన్విచ్ఛ కృపణాః ఫలహేతవః. దూరేణ హ్యవరం కర్మ బుద్ధియోగాత్ ధనంజయ బుద్ధౌ శరణమన్విచ్ఛ కృపణాః ఫలహేతవః. మనం 49వ శ్లోకం మొత్తాన్ని కలిపి చదువుకుందాం. దూరేణ హ్యవరం కర్మ బుద్ధియోగాత్ ధనంజయ బుద్ధౌ శరణమన్విచ్ఛ కృపణాః ఫలహేతవః. దూరేణ హ్యవరం కర్మ బుద్ధియోగాత్ ధనంజయ బుద్ధౌ శరణమన్విచ్ఛ కృపణా ఫలహేతవః. దూరేణ హ్యవరం కర్మ బుద్ధియోగాత్ ధనంజయ బుద్ధౌ శరణమన్విచ్ఛ కృపణా ఫలహేతవః. మనం ఇప్పుడు 49వ శ్లోకానికి తాత్పర్యాన్ని తెలుసుకుందాము. ధనంజయ, సమత్వ బుద్ధితో కూడిన కర్మ కంటే కామ్యకర్మ చాలా అల్పమైనది, కాబట్టి ఆ సమబుద్ధిని ఆశ్రయించు. ఫలాసక్తితో కర్మలు చేయువారు అత్యంత దీనులు, కృపణులు అని ఈ శ్లోకము యొక్క తాత్పర్యము. మనం 50వ శ్లోకం నేర్చుకుందాము. బుద్ధియుక్తో జహాతీహ ఉభే సుకృత దుష్కృతే తస్మాద్యోగాయ యుజ్యస్వ యోగః కర్మసు కౌశలం. బుద్ధియుక్తో జహాతీహ ఉభే సుకృత దుష్కృతే తస్మాద్యోగాయ యుజ్యస్వ యోగః కర్మసు కౌశలం. మనము 50వ శ్లోకం మొత్తాన్ని కలిపి చదువుకుందాం. బుద్ధియుక్తో జహాతీహ ఉభే సుకృత దుష్కృతే తస్మాద్యోగాయ యుజ్యస్వ యోగః కర్మసు కౌశలం. బుద్ధియుక్తో జహాతీహ ఉభే సుకృత దుష్కృతే తస్మాద్యోగాయ యుజ్యస్వ యోగః కర్మసు కౌశలం. బుద్ధియుక్తో జహాతీహ ఉభే సుకృత దుష్కృతే తస్మాద్యోగాయ యుజ్యస్వ యోగః కర్మసు కౌశలం. మనం 50వ శ్లోకానికి తాత్పర్యాన్ని తెలుసుకుందాం. సమబుద్ధితో కూడిన వ్యక్తి ఈ జన్మలోనే పాపపుణ్యాలను రెండింటినీ వదిలివేస్తాడు. అందుచేత
నీవు యోగము కోసం ప్రయత్నించు. యోగము అంటే కర్మలలో కౌశలమే, అంటే కర్మబంధాల నుండి ముక్తులు అవ్వడానికి ఇదే మార్గము అని ఈ శ్లోకము యొక్క తాత్పర్యము. తరువాయి భాగంలో మరో 2 శ్లోకాలను నేర్చుకుందాం. సర్వే జనా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి.